އައްސަލާމު ޢަލައިކުމް. ހާޓްފެލްޓް ޕޭރެންޓިން ޖާނީގެ ނުވަވަނަ އެޕިސޯޑަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ގަސްތުކުރާ މައުލޫއަކީ އަޅުގަނޑުމެން ހުރިހާ އެންމެންނާ ވެސް ވަރަށް ގުޅޭ މައުލޫއެއް. މީ ހަމައެކަނި ބެލެނިވެރިކަމުގެ ދައުރު އަދާކުރައްވާ ބޭފުޅުންނަށް އެކަންޏެއް ނޫން، އިންޑިވިޖުއަލްސްގެ ގޮތުގަ ވެސް އުޅޭ ބޭފުޅުންނަށް ހަމަ ވަރަށް މުހިއްމު މައުލޫއެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. މިއަދުގެ މައުލޫއަކީ ތަފާތު މީހުންނާ އެކު އަޅުގަނޑުމެން އޯގާތެރިކަމާ، ހިތްހެޔޮކަމާ، ބަލައިގަތުމާ، މި ހުރިހާ ކަމެއްގެ ތެރޭ ކިހިނެއްތޯ އުޅޭނީ؟ އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް ގަބޫލު ކުރަން ޖެހޭނެ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކީ ވެސް އަޅުގަނޑުމެންގެ ގޮތުގަ ވަރަށް ތަފާތު މީހެއްކަން. އަޅުގަނޑުމެން ބަލާ ބެލުމަށް ވެސް ތަފާތުކަން، އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ބަހުރުވަ ވެސް ތަފާތުކަން، އަޅުގަނޑުމެން ހުންނަ ގޮތް ވެސް އަޅުގަނޑުމެންގެ ބޮލުގެ އިސްތަށިގަނޑުން ފެށިގެން ގޮސް ފައިގެ ބޮޑުވާ އިނގިއްޔާ ހަމަޔަށް ވެސް ބަލާ ބެލުމުގަ ވެސް އަޅުގަނޑުމެންނަކީ ތަފާތު މީހުންކަން. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ މީހުން ކައިބޮއެ އުޅެނީ ވެސް ތަފާތު އެއްޗެހިކަން. އަދި ހަމަ މީގެ އިތުރުން އަޅުގަނޑުމެން އެބަ ގަބޫލު ކުރަން ޖެހޭ އެއްވެސް މީހަކު އެމީހެއްގެ ގޮތުގަ އެއީ ބޭކާރު މީހެއް ނޫންކަން، ނޫނިޔާ ބަލައިގަންނަން ނުޖެހޭނެ ކަހަލަ މީހެއް ވެސް ނޫންކަން. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަށް ބަލާލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފެންނިގެން އެބަ ދޭ ދިވެހިރާއްޖެއަކީ ވެސް ވަރަށް ބައިވަރު ގައުމުތަކުގެ މީހުން އައިސް އުޅޭ ގައުމެއް. މިސާލަކަށް ބުނަންޏާ ބަންގްލަދޭޝް ކަހަލަ ގައުމުތަކުގެ މީހުން ވަރަށް ގިނަ ރާއްޖޭގަ ދެއްތޯ؟ އެކަމަކު އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯއޭ އެމީހުން އެމީހުންގެ ގޮތުގަ ބަލައިގަންނަނީ؟ އަދި އެމީހުންނަށް އެ ދޭންވާ އިހުތިރާމާ، ގަދަރާ، ލޯތްބާ، ބަލައިގަތުމާ އަޅުގަނޑުމެން ދެނީ. އެހެންވީމަ މިތާގަ މި ވާހަކަ ދައްކާލަން މިއުޅެނީ ކުދިންނަކީ މީހުންނަށް އިހުތިރާމް ކުރާ، މީހުންނަށް ގަދަރު ކުރާ، މީހުންނަށް އޯގާތެރި ބަޔަކަށް މިކަންކަމުގެ ތެރެއިން ހެދޭނީ ކިހިނެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ ދިވެހިރާއްޖެއަކީ ވެސް ވަރަށް ޑައިވާސް ތަނެއް. ރަށްރަށުގަ އެކި މީހުން އެކި ޑައިލެކްޓުން ވެސް އެބަ ވާހަކަ ދައްކާ. ބައެއް މީހުންނަށް ހީވޭ ހަމައެކަނި ވާހަކަ ދައްކަން ޖެހޭ ބަހަކީ މާލޭގެ ބަހުން އެކަނި ދައްކަން އިންނަ ގޮތެއް. އޭގެ ބަދަލުގަ މިސާލަކަށް އައްޑޫ ބަސް ނޫނީ ފުވައްމުލައް ބަސް ނޫނީ އާއްމު ހުވަދޫ ކަހަލަ ބަސްތަކުގެ މި ޑައިލެކްޓަކީ ވެސް އޭގެ ޒާތުގަ ވަރަށް ރީތި ޑައިލެކްޓްތަކެއް ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް މީހުންގެ ތަފާތުތައް ބަލައިގަންނައިރުގަ އެބަ ޖެހޭ މީހުން މީހުންގެ ގޮތުގަ އަޅުގަނޑުމެން ބަލައިގަންނަން. އެކަމަށްޓަކާ ތުއްތު އިރުންސުރެ ވެސް އެބަ ޖެހޭ ކުދިންނަށް މި ތަފާތުތަކަކީ އެމީހަކަށް ލިބިގެން ދާ ވަރަށް ބޮޑު ނިޢުމަތެއްކަން ކުދިންނަށް ބުނެދޭން. އެހެންވީމަ މިތާ ހިނގާށޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން ކިހިނެއްތޯ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ކިބައިގަ ހުންނަ ރަނގަޅު ސިފަތައް ވެސް މީހުންގެ ކުރިމަތީގަ މުހިއްމު އެއްޗެއް ކަމުގަ ހަދާނީ. މާ ދަށްބަޔަކަށް އަޅުގަނޑުމެން ވުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަކީ ވެސް މުހިއްމު ބައެއްކަން، އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ބަހަކީ މުހިއްމު ބަހެއްކަން، އަޅުގަނޑުމެން ހުންނަ ގޮތަކީ ވެސް މުހިއްމު ކަމެއްކަން، މި ހުރިހާ ކަމަކީ ވެސް އަޅުގަނޑުމެން ބަލައިގަންނަ ކަމަކަށް ހަދާ، އަދި މީގެ އިތުރަށް އިހުތިރާމާ އެކު އެހެން މީހުންނާ އެއްކޮށްވެސް އުޅެން ދަސްކުރަނީ ކިހިނެއްތޯ ބަލާލަން. އެހެންވީމަ ހިނގާށޭ އަޅުގަނޑުމެން ފުރަތަމައިނުން އަޅުގަނޑުމެންގެ އަމިއްލަ ގައުމާ މެދު ވިސްނަން. އަޅުގަނޑުމެން މި ބިލޯންގް ވަނީ ކޮން ކަހަލަ ކޮމިއުނިޓީއަކަށްތޯ، އަޅުގަނޑުމެން މި އަންނަނީ ކޮން ކަހަލަ މާހައުލަކުންތޯ، ކޮން ކަހަލަ ގައުމަކުންތޯ، މި ހުރިހާ ކަމަކާ މެދު ވިސްނަން. މިހާރު މިވަގުތު އަޅުގަނޑު މިހިރީ ރާއްޖެއަކު އެއްނޫން. އަޅުގަނޑު މިވަގުތު ސްޓޫޑެންޓެއް. އަޅުގަނޑުގެ މި ކިޔަވަމުންދާ ޔުނިވަރސިޓީގަ އަޅުގަނޑަކީ އަޅުގަނޑުގެ ބެޗްގަ ހުރި ހަމައެކަނި ދިވެހި ކުއްޖާ. ބަލާ ބެލުމަށް ވެސް ތަފާތު، ބުރުގާ އަޅާފަ، ވާހަކަ ދައްކާ ބަސް ތަފާތު، ބްރައުން ސްކިންއެއް މި ހުންނަނީ. މި ހުރިހާ ކަމަކާ އެކުގަ ވެސް އަޅުގަނޑަކަށް ދުވަހަކު ވެސް ދިމައެއް ނުވޭ އަޅުގަނޑުގެ ގޮތުގަ އަޅުގަނޑު ބަލާ ނުގަންނަ މީހެއް. ދެން ކުޑަކޮށް ލަދުވެސް ގަނޭ މި ވާހަކަ ދައްކަން. އެކަމަކު އަޅުގަނޑަށް ކޮވިޑަށް ފަހުގަ ހަމަ ވަރަށް ބޮޑަށް ދިމާވި ކަމެއް އެއީ. ތަންކޮޅެއް ބިރުގަނޭ ފަސޭހަން ބަލިވެދާނެތީވެ. އެއީ ކޮވިޑްގެ ތެރޭގަ އަޅުގަނޑަށް ހަމަ ވަރަށް ވަރުވީމަ. ދެން ކޮވިޑަށް ފަހުގަ ފޯބިއާއެއް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުގެ އިންނަނީ. ދެން އަޅުގަނޑު މި ކިޔަވާ ޔުނިވަރސިޓީގެ ވަރަށް ގިނަ ޗައިނީސް ކުދިން. ދެން ކޮންމެ ފަހަރަކުވެސް ހަމަ އެމީހުންގެ ތެރެއަށް ގޮސް އުޅޭއިރު އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ހަނދާނަށް އާދޭ ކޮވިޑްގެ ދުވަސްކޮޅު އަޅުގަނޑަށް ކަންތައް ދިމާވި ގޮތް. އޭގެ މާނައަކީ ކޮންމެ ޗައިނާ މީހެއްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ކޮވިޑް ނޫނީ ބައްޔެއް ޖެހޭނެއެކޭ ނޫން ދެއްތޯ؟ އެމީހުން އެމީހުންގެ ގޮތުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލައިގަންނަން. އެއީ ދުނިޔެއިން އެކަހަލަ ބޮޑު ޕެންޑެމިކެއް ދިމާވި ކަމުގަ ވިޔަސް އެމީހުންގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް އެތައް ފައިދާތަކެއް، އެތައް ކަންތައްތަކެއް އެބަ ދަސްވެގެންދޭ. މިސާލަކަށް ޗައިނާއަށް ބަލާލި ކަމުގަ ވިޔަސް އެމީހުންގެ ކަލްޗާއަކީ ވެސް، އެމީހުންގެ ވާހަކަ ދައްކާ ބަހުރުވައަކީ ވެސް، އެމީހުން ކައިބޮއެ އުޅޭ އެއްޗިއްސަކީ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ޝައުގުވެރި ވާ ކަހަލަ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑަށް މިބުނާ ފޯބިއާއާ އެއްކޮށްވެސް ހަމަ އެމީހުންނާ އެއްކޮށް އުޅެވޭ އެންމެ ބޮޑު އެއް ސަބަބަކީ، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެމީހުންނަކީ ވެސް އަޅުގަނޑުމެން ވަރަށް ބަލައިގަންނަ ބަޔެކޭ. އަދި އަޅުގަނޑުމެން ވެސް އެބަ ޖެހޭ އެމީހުން އެމީހުންގެ ގޮތުގަ ވެސް ބަލައިގަންނަ. އެހެންމަ އަޅުގަނޑަށް ހަމަ އަލްޙަމްދުލިއްލާހި މިވީހާ ތަނަކަށް ދިމައެއް ނުވޭ. އަޅުގަނޑަކީ ދިވެއްސެއް ވީމަ ނޫނީ ބްރައުން ސްކިންއެއް ހުންނަ މީހެއް ވީމަ، ޔުނިވަރސިޓީގެ ތެރޭގަ އަޅުގަނޑު ބަލައިނުގަންނަ މީހެއް. ދެން އަޅުގަނޑަށް މިއުޅޭ ގައުމަކީ މުސްލިމް ގައުމެއް ކަމުގަ ވީމަ ކަމަށް ވެސް ވެދާނެ. ބުރުގާ އަޅާފަ ތިބޭ މީހުން ހަމަ ވަރަށް ގިނަ ގައުމެއް ކަމުގަ ވެސް ވީމަޔާ އެއްކޮށް ކަންނޭނގެ އަޅުގަނޑަކަށް ހަމަ އެކަހަލަ ދައްޗެއް ދިމައެއް ނުވޭ. އެކަމަ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ އަޅުގަނޑަށް ވެސް ހުރީ ހަމަ މިކަހަލަ ބައިވަރު ރޭސިޒަމްގެ ކަންތައްތަކާ ވެސް ދިމާވެފަ. އެހެންމަ ހިނގާށޭ އަޅުގަނޑުމެން، އަޅުގަނޑުމެންނަކީ ވެސް މުހިއްމު ބައެއްކަމުގަ ފުރަތަމަ ބަލައިގަންނަން. އެގޮތުން އަޅުގަނޑު ވަރަށް ގިނައިން ކުރާ ކަމެއް އެއީ، އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ވާހަކަ ދައްކާ ބަހުގެ ވާހަކަޔާ، އަޅުގަނޑުމެންގެ ގައުމުގަ ހުންނަ ތަފާތު ކަންތައްތަކުގެ ވާހަކަޔާ، ކައިބޮއެ އުޅޭ އެއްޗިއްސާ، މިސާލަކަށް މާލެއިން ވެސް ކާއެއްޗެއް ގެނެއްސި ކަމުގަ ވާނަމަ، އަޅުގަނޑު ކާއެއްޗެއް މީހުންނާ ހިއްސާ ކުރުމާ، އަޅުގަނޑު ވާހަކަ ދައްކާ ބަހުން އެމީހުންނާ ބައެއްފަހަރު ވާހަކަ ދެއްކުމާ، މިހުރިހާ ކަމަކީ ވެސް އަސްލުގަ އެމީހުންނަށް އަޅުގަނޑަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު، ވަރަށް ރީތި، ވަރަށް ފުރިހަމަ ގައުމަކުން އައިސް ހުރި މީހެއްކަން ހަމަ އެނގުމުގެ ގޮތުން. އެއީ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މީހުންނަށް ވެސް ތަންކޮޅެއް ބޮޑަށް ލޯ ހުޅުވޭނެ އެންމެ ބޮޑު އެއްގޮތަކީ. އެހެންމަ އަޅުގަނޑުމެންގެ ކުދިންނަށް ވެސް ބުނެދޭށޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ބަހަކީ ވެސް، އަޅުގަނޑުމެން ބަލާ ބެލުމަށް ހުންނަ ގޮތަކީ ވެސް، އަޅުގަނޑުމެންގެ ދީނަކީ ވެސް، މި ހުރިހާ ކަމަކީ ވެސް އަޅުގަނޑުމެން ފަހުރުވެރިވާން ޖެހޭ ކަހަލަ ކަންތައްތައްކަން. އެހެންމަ ކުދިންނަށް އަސްލު ބުނެދޭންވީ މި ކަންތައްތަކަކީ ލަދުގަންނަން ޖެހޭ ކަންތައްތަކެއް ނޫނޭ. ތިމަންނަ މިކަމު، ތިމަންނަ ހުންނަ ގޮތަކުން، ތިމަންނަ ވާހަކަ ދައްކާ ބަހަކުން، ތިމަންނައަކީ އެއްވެސް ވަރަކަށް ދަށް މީހަކަށް ނުވޭ. ތިމަންނައަކީ މުހިއްމު މީހެކޭ، ތިމަންނައަކީ މީހުންގެ ގަދަރާ އިހުތިރާމާ ހައްގުވެގެންވާ މީހެކޭ. އެހެންމަ އަޅުގަނޑުމެންނަށް ޔުނިވަރސިޓީ ތެރޭގަ ހަމަ ބައެއްފަހަރަށް އޮންނަ ކަމެއް އެއީ ކަލްޗަރަލް ދުވަސްތައް. އެ ދުވަސްތަކުގަ އަޅުގަނޑުމެން، އަޅުގަނޑުމެންނާ ގުޅޭ ކާއެއްޗިހި ހިފައިގެން ގޮސް، އަޅުގަނޑުމެން ހެދުން އަޅާ ގޮތަށް ހެދުން އަޅައިގެން ގޮސް، އެކި ގޮތްގޮތަށް އެއްކަލަ އެއްބަޔަކަށް އަނެއްބައެއްގެ ކަލްޗަރ ދައްކާލުމަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ކުރަން. މިކަމުގެ ތެރެއިން މި ވާގޮތަކީ ދުނިޔެއަށް މީހުންގެ ލޯ މި ހުޅުވެގެން ދަނީ ދެއްތޯ؟ އެހެންމަ އަޅުގަނޑުމެންގެ ބައެއްފަހަރަށް އަޅުގަނޑު ހަމަ ގެންދަން އަޅުގަނޑުމެންގެ މޮޅެތި ލިޔުންތެރިން ލިޔެފަ ހުންނަ ފޮތާ، އަޅުގަނޑުމެންގެ އެއްކަލަ ހާށަވެނީގެ އަކުރުތައް ހުންނަ ގޮތާ، ހަމަ މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ރަށްރަށް ހުންނަ ގޮތާ، ފޮޓޯތައް ވެސް ހަމަ ދައްކަން. ދެން ދިވެހިރާއްޖޭގެ މީހެކޭ ބުނެފިޔާ ކޮންމެ މީހަކު ވެސް އަބަދުވެސް ހަމަ ބުނާ އެއް ވާހަކަ އެއީ ވަރަށް ބިއުޓިފުލް، ވަރަށް ރީތި ގައުމެއްދޯއޭ ދިވެހިރާއްޖެއަކީ. އަޅުގަނޑުމެން ދިރިއުޅެނީ އެއްކަލަ ވޯޓަ ބަންގަލޯސްގަ ދޯއޭ. ދެން ވަރަށް ފަހުރުވެރިވެސް ވޭ، ވަރަށް އުފާވެސް ވޭ. ބައެއްފަހަރަށް އަޅުގަނޑުމެންގެ ސްކިން ހުންނަ ގޮތުން އަހަން ވެސް އަހާނެ ބަންގްލަދޭޝް ހެއްޔޭ ވެސް ނޫނިއްޔާ އިންޑިއާ ހެއްޔޭ ވެސް. އެކަމަކު ވެސް އަސްލުގަ އަޅުގަނޑަށް ހަމަ ފާހަގަވި އެއްކަމަކީ ދިވެހިރާއްޖެ ބުނާ ކޮންމެ ފަހަރަކު ވެސް ހަމަ މީހުންނަށް ހަމަ ދިވެހިރާއްޖެ އިނގެނީ ވަރަށް ރީތި ގައުމެއްގެ ގޮތަށް. އެހެންވީމަޔާ އެއްކޮށް ކަންނޭނގެ އަޅުގަނޑަށް ހަމަ މި ގަބޫލުކުރެވޭ ގޮތުގަ އަޅުގަނޑުމެންގެ އިސްލާމިކް ޕްރިންސިޕަލްސް ތަކަކީ ވެސް އަޅުގަނޑުމެންގެ ކުދިންނަށް ކިޔާދީގެން މީހުންގެ ތެރޭގަ އުޅެން ޖެހޭނެ ކަހަލަ ކަންތައްތައް. މިސާލަކަށް މީހުންގެ ތެރޭގަ ކައިބޮއެ ހަދާއިރުވެސް އަޅުގަނޑުމެން މުސްލިމުން ވީމަ އަޅުގަނޑުމެން ވަކި އެއްޗިސް ނުކަމޭ. މިސާލަކަށް އަޅުގަނޑު ތަނަކަށް މިހެން އަޅުގަނޑުމެންގެ ކާއެއްޗެއް ގެންދާ ކަމުގަ ވަންޏާ އަބަދުވެސް އަޅުގަނޑު ގެންދަނީ މައްސުނި. އެއީ އަޅުގަނޑަށް ހަމަ ދިވެހި ކުޒިންގެ ތެރެއިން ވަރަށް ބޮޑަށް ކަމުދާ އެއްޗެއް ކަމުގަ ވާތީ. އެކަމަ އަޅުގަނޑުމެންގެ ހަމަ އެކި މީހުންނަށް ކަމުދާނީ ވެސް އެކި ކަހަލަ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ އަޅުގަނޑުމެންގެ އިސްލާމިކް ވެލިއުސްގެ ތެރެއިން މިސާލަކަށް މި ރޮއްޓާ މައްސުންޏާ ކާއިރުވެސް އަޅުގަނޑުމެން މުސްލިމުން ވީމަ އަޅުގަނޑުމެން ކެއުމުގެ ކުރިން ބިސްމިއްލާހި ކިޔަމޭ. ބިސްމިއްލާހި ކިޔާ ސަބަބަކީ މިއީއޭ. މިގޮތަށް މިހުރިހާ އެއްޗެއް އަސްލުގަ އެމީހުންނަށް ކިޔާދިނީމަ ވާގޮތަކީ އެމީހުންނަށް ވެސް އެބަ އެނގޭ އަޅުގަނޑުމެންގެ ކަލްޗަރކަން، އަޅުގަނޑުމެންގެ ދީންކަން މިއަށް އިހުތިރާމް އެބަ ކުރަން ޖެހޭކަން. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ އިންސާނުންގެ ހައިސިއްޔަތުން ބޮޑު އާއިލާއެއް ދެއްތޯ؟ ތަފާތު ގޮތްގޮތަށް ތިބި ކަމުގަ ވިޔަސް، ތަފާތު ގައުމުތަކުން އައިސް، ތަފާތު ބަހުރުވައިން ވާހަކަ ދެއްކި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ތަފާތުތަކާ އެކުގަ ހަމަ އަޅުގަނޑުމެންގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ފުރިހަމަކަމާއެކު ހައްދަވާފަވާ ބައެއް. އެހެންމަ އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ކުދިންނަށް ކިޔާދޭން އެކި މީހުން ބަލާ ބެލުމަށް ވެސް ހުންނާނީ އެކި ގޮތަށޭ. އިސްތަށިގަނޑު ވެސް ތަފާތުވާނެ، އެމީހުން ހުންނަ ގޮތް ވެސް ތަފާތުވާނެ، އެމީހުންގެ ހަމުގެ ކުލަ ވެސް ތަފާތުވާނެ، ބަހުރުވަ ވެސް ތަފާތުވާނެ. މިކަހަލަ ކަންތައްތައް ކުރީމަ މިވާގޮތަކީ ކުދިންނަށް ވެސް އެބަ އިނގޭ ކުދިން މިއުޅޭ މާހައުލުގަ ނޫނަސް، އެހެން މާހައުލުތަކުގަ މީހުން އަޅުގަނޑުމެންނަށް ވުރެ މާ ހާލުގަ ވެސް އެބަ އުޅޭކަން. ހަމަ މީގެ އިތުރަށް މާ ފުދިގެން ވެސް އެބަ އުޅޭކަން. އެހެންމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ކުރެވިދާނެ ކަމެއް އެއީ ތަފާތު ވައްތަރުގެ ކާއެއްޗިހި ހަމަ ގޭތެރޭގެ މާހައުލުގަ ވެސް ހަމަ ކައްކައިގެން ކައި، މިސާލަކަށް އިންޑިއާގެ ކާއެއްޗިއްސަކީ ދިވެހިރާއްޖޭގެ ވަރަށް މަޝްހޫރު އެއްޗެއް. އެހެން ވެއްޖެއްޔާ އެކަހަލަ ކާއެއްޗިހި ކާއިރުވެސް އެމީހުންގެ ޓްރެޑިޝަންސްއާ، އެމީހުންގެ ދިރިއުޅުމުގެ ކަންތައް ހުންނަ ގޮތާ، އެކަހަލަ ކަންކަމާ ބެހޭގޮތުން ވެސް ކުދިންނަށް ކިޔައިދިނުމަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ މީގެ އިތުރަށް ކުދިންނަށް އެބަ ޖެހޭ ސުވާލު ކުރުމުގެ ފުރުސަތު ވެސް ދޭން. ކުދިން ކައިރީގަ މި އަހަންވީ މިކަން، މި ގައުމާ ބެހޭގޮތުން ސުވާލެއް އެބައިން ހެއްޔޭ، މީހުންނާ ބެހޭގޮތުން ސުވާލެއް އެބައިން ހެއްޔޭ، އެހެންވީމަ އަހާ ބަލާށޭ. އޭރަށް މިވާގޮތަކީ ކުދިންނަށް ވެސް އެބަ އެނގޭ އިހުތިރާމާ އެއްކޮށް މީހުން ކައިރީގަ ސުވާލު ކުރުމަކީ ހަމަ މައްސަލައެއް ނޫންކަން. ހަމަ އަޅުގަނޑާ ދިމާލަށް ހަމަ ވަރަށް ގިނަ ފަހަރަށް މީހުން ހަމަ ބުނާނެ، މި ހުރިހާ މި މޯލްޑިވްސް މީހުން ތިބެނީ ބުރުގާ އަޅައިގެން ހެއްޔޭ ވެސް. އަޅުގަނޑު ހަމަ ބުނަން ނޫނެކޭ، އިޓްސް އަ ޗޮއިސް އޭ. ބައެއް މީހުންނަށް އަނެއް ޗޮއިސްއެއް ކަމުގަ ވާތީ ބައެއް މީހުން ތިބެނީ ނާޅައޭ، އަޅުގަނޑުގެ ޗޮއިސްއަކީ މިއީއޭ. އެކަމަކު މިތާގަ އަޅުގަނޑަކަށް އެހެން ކަލްޗަރއެއްގެ ބައެއްގެ ތެރެއަކަށް ނުގެނެވޭނެ ދެއްތޯ، ދީނުގެ ތެރޭގަ އޮންނަ އޮބްލިގޭޝަންސްތަކާ އެ ހުރިހާ ކަމެއް. އެއީ އެމީހުންނަކަށް އޭތި އަންޑަސްޓޭންޑެއް ވެސް ނުވާނެ. އެހެންމަ އަޅުގަނޑު ހަމަ ބުނަން މީ އަޅުގަނޑުގެ ޗޮއިސްއޭ، އަނެއް އަޅުގަނޑަށް މޮޑެސްޓް ވެއާ މިގޮތަށް ލީމަ ވަރަށް އުފާވެޔޭ، ވަރަށް ސޭފް ފީލް ވެޔޭ. މި ހުރިހާ އެއްޗެއް ވެސް ހަމަ ކިޔައިދެން. ދެން ހަމަ މީގެ އިތުރުން އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ އައިޑެންޓިޓީގަ އަސްލުގަ ކޮންފިޑެންޓް ވީމަ މިވާގޮތަކީ މީހުންނަށް ވެސް އެބަ އިނގޭ މީނަޔަކީ ދިވެއްސަކަށް ވީތީވެ މީނަ ވަރަށް އުފާވާކަން، މީނަ ފަހުރުވެރިވާކަން، މީނަ ދިވެހިރާއްޖެއާ ބެހޭގޮތުން މީހުންނަށް ކިޔައިދޭން ބޭނުންވާކަން. އެހެންމަ ބައެއް ފަހަރަށް މިހެން ޓެކްސީއަށް އަރައިގެން ވެސް ނޫނިއްޔާމު އަނެއް މި ޓްރެއިންގަ ތަންތަނަށް ދާއިރު ވެސް ހަމަ މީހުން އަހާލާނެ ކޮން ގައުމެއްގެ މީހެއް ހެއްޔޭ. ގިނަ ފަހަރަށް މި މީހުންނަށް ހީވަނީ އަޅުގަނޑަކީ ވެސް މިތާ މީހެކޭ. އެކަމަކު އަނެއް މިރަށު ބަހުން ވާހަކަ ދައްކާފަ ދެން އަޅުގަނޑަކީ ދިވެއްސެކޭ ބުނީމަ އިނގިރޭސިން ވާހަކަ ދައްކާއިރު ވެސް ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް އެޕްރިޝިއޭޓް ކުރެވޭ އެ ހުރިހާ ކަމެއް. އެއީ މީހުން އެކަކު އަނެކަކު އެއްކަލަ ދެނެގަތުމަށްޓަކާ މި ގެޓިން ޓު ނޯ އީޗް އަދާ މީ އަޅުގަނޑަށް ހަމަ ވަރަށް މުހިއްމު ބައެއް. އެހެންމަ ޓްރެއިންގަ ވެސް ބައެއް ފަހަރަށް ހަމަ އަޅުގަނޑަށް އިނދެވިދާނެ މީހުންނާ ވާހަކަ ދައްކަން ބައިގަޑިއިރު ވެސް ހަމަ ދިވެހިރާއްޖޭގެ ހާއްސަ ކަންތައްތަކާ ބެހޭގޮތުން ދިވެހިރާއްޖޭގެ މިހާ މަދު މީހުން އޮންނައިރު ވެސް އަޅުގަނޑުމެންގެ އަމިއްލަ ބަހެއް ވެސް އޮވެއޭ. އަޅުގަނޑަކީ ވެސް ދިވެހިން ވާހަކަ ދައްކާ މީހެއް ކަމަކު ދިވެހިރާއްޖޭގަ މިހާރު ހަމަ އިނގިރޭސި ވަރަށް ބޮޑަށް އާއްމުވެގެން އެބަދޭ. އެކަމަކު ވެސް ކިތަންމެ މީހުން މަދަސް ދިވެހިރާއްޖޭގަ ހަމަ ގިނަ މީހުން ވާހަކަ ދައްކަނީ ދިވެހި ބަހުންނޭ. ކިޔަން އެއީ މި ހުރިހާ އެއްޗެއް ކިޔާދިނީމަ މި ވާގޮތަކީ އެމީހުންނަށް ވެސް އެބަ އިނގޭ އަޅުގަނޑުގެ ގައުމާ ބެހޭގޮތުން އަޅުގަނޑު ހަމަ ވަރަށް ފަހުރުވެރިވާކަން ވެސް. ދެން ހަމަ މީގެ އިތުރަށް އަނެއް މިކަހަލަ ކަންތައްތަކުގެ ތެރޭ ކުދިން ތައާރަފް ކުރާއިރުގަ ދިވެހިންނަކީ ފުދޭވަރަކަށް ހަމަ ތަންތަނަށް ވެސް ގޮސް ހަދާ މީހުން. އެހެންވީމަ ކުދިންނަށް ވެސް ބުނެދޭން ވާނެ އިހުތިރާމް ކުރަން ވާނީ ހަމައެކަނި ވަކި ހަންގަނޑެއްގަ މީހަކު ހުރީމައެއް ނޫނޭ. އަޅުގަނޑުމެންނަށް ބަންގްލަދޭޝް މީހާ ވެސް ނޫނިއްޔާ ޔޫރަޕުން އަންނަ މީހާ ވެސް އެމެރިކާއިން އަންނަ މީހާ ވެސް ވާންވާނީ ހަމަ އެއްގޮތަކީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެއްދެވި އިންސާނުން ކަމުގަ ވާތީ. އޭރަށް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ކުދިންގެ ތެރޭގަ މި ރޭސިޒަމްގެ ބަޔާ މި ހުރިހާ ކަމެއް ވެސް ހަމަ ނެތިގެން މި ދަނީ. އެއީ މި ގައުމުގެ ވާހަކަ އަޅުގަނޑު ދެއްކި ކަމުގަ ވިޔަސް އަޅުގަނޑަށް ވެސް ތަޖުރިބާ ކުރެވިފަ އެބަހުރި ހަމަ ރޭސިޒަމްއާ ބެހޭ ގޮތުން ހަމަ ވަރަށް ބައިވަރު ކަންތައްތައް. މިސާލަކަށް ބުނަންޏާމު ވަކި ފިހާރައަކަށް ދިޔައިމަ މުސްލިމެއް ވީމަ އެއްޗިހި ނުވިއްކުމާ، އެކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް ދިމާވެފަ އެބަހުރި. އެކަމް މިތާގަ މި ދައްކަނީ އަޅުގަނޑުގެ ތަޖުރިބާގެ ވާހަކަ އެކަންޏެއް ނޫން. މިތާ މި ދައްކަނީ ޖެނެރަލީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ކަންތައް ކުރާނީ، އަޅުގަނޑުމެންގެ ކުދިންނަށް ދުނިޔަވީ ތަފާތުތަކުގެ ތެރޭގަ އުޅުމަށް ދަސްކޮށްދޭން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހަމަ ކުދިންނަށް އެހެން ގައުމުތަކުގެ ކަލްޗަރތަކުގަ މީހުން ލާ ހެދުން ދެއްކިދާނެ، ތަންތަނަށް ގޮސް ހަދާއިރުގަ ވެސް ހަމަ އެ ހެދުންތައް ލައްވަން ފޮޓޯ ވެސް ނެގިދާނެ. އެމީހުންގެ ޓްރެޑިޝަން އަޅުގަނޑުމެންގެ ޓްރެޑިޝަންއާ ތަފާތުވަނީ ކީއްވެގެންތޯ އަޅާ ވެސް ކީދާނެ. އެހެންމަ އަޅުގަނޑުމެންގެ ދުޢާގެ ތެރޭގަ އަޅުގަނޑުމެން ހިމަނަން ޖެހޭ އެންމެ މުހިއްމު އެކެއްޗަކީ، އަޅުގަނޑުމެންގެ ކުދިންނަކީ މީހުންނަށް އޯގާތެރި، އަނެއް ބަލާގަންނަ ހިތެއްގެ ވެރިންތަކެއްގެ ކަމުގަ ވުން، އެމީހުންނަށް އިހުތިރާމް ކުރާ، އެމީހުންނަށް ގަދަރު ކުރާ، އަދި އަމިއްލަ ނަފްސާ ދޭތެރޭގަ ވެސް އެ ޔަގީންކަމާ އެ ކޮންފިޑެންސް އޮންނަ ބައެއް ކަމުގަ އަޅުގަނޑުމެންގެ ކުދިން ވެގެން ވެސް ދިޔުން. އަދި ދުނިޔޭގެ ކޮންމެ ހިސާބެއްގެ ކުދިން ތިބި ކަމުގަ ވިޔަސް، ކުދިންނަކީ އަމިއްލަ ނަފްސާ މެދު ޔަގީންކަން އޮންނަ އަދި އެހެން މީހަކާ ދޭތެރޭގަ ވެސް ނިކަމެތިކަމާއެކު ކަންތައް ނުކުރާ ބައެއް ކަމުގަ ހެދުން. އެހެންމަ މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް މި ކުރެވޭނެ ގޮތަކީ ހަމައެކަނި ތުއްތުއިރުންސުރެ ވެސް ކުދިންނަށް މީހުންގެ ތަފާތުތަކާ އެއްކޮށް މީހުން ބަލާގަންނަން ދަސްކޮށްދީފި ކަމުގަ ވާނަމަ. އެހެންވީމަ ފުރަތަމަ އަޅުގަނޑުމެން ހިނގާށޭ ފަށަމާ އަޅުގަނޑުމެންގެ ގައުމުގަ ބަންގްލަދޭޝީ މީހުންނާ ދެން ވެސް އައިސް މިއުޅޭ ބިދޭސީންނާ ދޭތެރޭގަ ރަނގަޅަށް ކަންތައް ކުރަން ފަށަން. އެމީހުންނަށް އަޅުގަނޑުމެން ދޭ އިހުތިރާމް އަޅުގަނޑުމެންގެ ކުދިން ބަލާފަ ބޮޑެތިވެގެން އެމީހުންނަށް އެދޭ އިހުތިރާމް ވެސް ދޭނީ ދެއްތޯ؟ އެހެން އަޅުގަނޑުމެން ހަމަ އެބަ ވަރަށް ވިސްނަން ޖެހޭ އަޅުގަނޑުމެންގެ ކުދިންނަށް މިހާރު ނުދިން ތަރުބިޔަތެއް ޓަކް ކިޔާފަ ބޮޑުވީމަ ކުދިންގެ ހިތްތަކުގައި ނުހުންނާނެކަން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން މި މައުޟޫޢިން ވެސް ކޮންމެސް އެއްޗެއް ދަސްވެގެން ހިނގައްޖެ ކަމަށް. ދެން އަޅުގަނޑު ބައްދަލުކޮށްލާނީ އެންމެ ފަހު މައުޟޫޢާ އެއްކޮށް.